วกก็มีเด้อพี่น้องจ๋า 50 บาทเอง ป้านางบ่ โอ้ ค่ะ เขาเหมาไปแล้ว พออยู่น่ะ ขายดีเกิน ปลาบู่ ใช่ไหม ค่ะ โอ้ สะออนเห็ดปวกนี่ดิ เห็ดปวก เห็ดปวก จานละ 50 บาท เห็ดปวกหน้าดำ เอาเก็บมาหรือว่าปลูกเอาเนี่ย เก็บมาจ้ะ เก็บมาครับ จังไดเนาะ มันใหญ่ มันมีเชื้อด้วยเหรอ จักแล้ว โอ้ย ของหาจากธรรมชาติเบิดเลยนี่ ธรรมชาติไหน เขียด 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 ผู้ใดเขียด เขียด 50 บาท เขียดอีหยังนี่ เขียด เขียดตะปาดบ่ หมูนี่ บ่ ขายาวเนาะ บ้านข้อยฮ้องเขียดตะปาดเด้นี่ โอ้ เขียดตะปาดก็แบบหนึ่งเด้ แม่นบ่ นี่ตีนเหนียวเลยเขียดตะปาด แม่นบ่ เขียดหมูเขียดหน้าเฮา บ่ มันคือขายาว คือเขียดตะปาด เขียดตัวพวกขายาวเลย บ่ ปลาอีหยังนี่ ปลาโจกครับ ปลาโจก 50 บาทครับ ปลาบู่ ดีหลายก็มาใส่ได้แล้วเนาะ เพราะว่าเรามีสิทธิ์ คนไม่มีลูกจะไม่ เอาไปต้มส้มกินบ่ ปลาบู่ หมากเมา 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 สวยงามมาก หมอนทอง ทุเรียนหมอนทอง ปัดแพ็คละ 260 หนึ่งบ่ คือถืกแท้ พูใหญ่ๆ เลย 270 260 กรอบนอกนุ่มใน 180 ก็มี อันนะครับ ของมาจากบุญญาเลยนะครับ หมอนทองนะครับ สูงมากเลยอ่ะ 300 ก็มี ลำไย ได้ เขาใส่ยังไงออเดอร์ บ่มีลองกองเนาะมื้อนี้ มีแต่ลำไย งามขนาดมาก โลละ 30 อะโวคาโด กิโลละ 100 อาหารเพื่อสุขภาพ อะโวคาโด โดโด มีคนเนี่ยพี่น้อง เมนูปลากับกบ เห็ดบ่มีมื้อนี้ เห็ดหมดแล้ว บ่ ขายดีเกิน จ้า ปลาลดปลาลาดได้นี่เนาะ แม่น ปิ้งละ 50 บาทบ่ จ้า เป็นตากินเนาะ เห็ดก็เก็บปีนี่แล้ว บ่ เห็ดอีหยังนะ จ้า อันนี้แกงเห็ดอะไรคะ แกงเห็ดดิน เห็ดรวง เห็ดนางโงก เห็ดข้าว เป็นชนิดอยู่ สารพัดเห็ด ชนิดเหรอคะ แซ่บเลยล่ะ แกงเห็ดรวมสรุป เท่าไหร่คะเนี่ย ถุงละ 40 บาท ได้เลยนะครับ กินเลย ครับ เผ็ดไหมเนาะ ไม่เผ็ด ไม่เผ็ดค่ะ ไม่เผ็ด เพราะว่าทำไปเถอะ 900 เออ อันนี้เนาะ เป็นตาแซ่บแท้ เห็ดอีหยังอันนี้เบ เห็ดละโงก เห็ดละโงก อันนี้เห็ดดิน บ่ อันนี้เห็ดดินเนาะ อันนี้เห็ดดิน นี่เห็ดละโงก เจ้าผัดแกงมาติอันนั้นนะ ครับ ถุงเท่าไหร่อันนั้น ถุงละ 40 เนาะ รสจาง รสเค็ม รส โอ้ เผ็ด เห็ดละโงกพอดีเป็นไข่แต่แซ่บเนาะ เออ แซ่บ เป็นแกง ใส่สุผักติ้วเนาะ โอ้ นี่เดี๋ยวมีอยู่อะ น่ากินมาก อ่ะ ใช่ มีอยู่มะ เอามา 50 บาท อันเลิกลูกกบนะ เจ้าได้ลูกกบ ลูกออส เออ เพราะว่าเราก็ซื้อปลากดน้ำเจ้า คั่วให้เรียบร้อย อินทผลัม ชิมได้บ่นี่ ได้ครับ เอาชิมรสนี่ ในจานนี้ก็ชิมได้นี่ครับ บ่ อ่ะ อันนี้ มาชิมดูก่อนครับ ชิมดูก่อนได้นะครับ ไม่ซื้อไม่เป็นไร นักชิม เบิดถุงนี่บ่พี่ เด้ เอาอยู่บ่ครับ พิเศษให้นี่ ยกบ่ เอาจริง ผมพูดจริงได้นี่ อินทผลัม โลละ 60 บาท ครับ ถูกค่ะวะ ถ้ายกจานนี้ราคาพิเศษเด้อครับ บ่ ชิมได้นะครับ มาชิมดู ได้นะครับ แรดิช 20 บาทเหรอ แรดิช อันละ 15 บาทบ่ ไส้อั่วก็ 15 บ่ 5 บาทใช่ไหม อ๋อ คนนอก ดีแล้ว ร้อนๆ เลย มีไส้หมู ไส้หม่ำ มีไส้อั่ว 15 บาททุกอย่าง อันนี้วุ้นเส้น มัดละเท่าไหร่เนี่ย 50 บาท หน่อไม้ฝรั่ง สวยมากเลย เก็บมาใหม่ๆ เนาะ คือปลูกได้วะ ดินเจ้างามได้เนาะ แม่นบ่ โอ้ ดินเขางามเนาะ มันมักดินซุ่มๆ ได้หน่อนี่ ได้เก็บกินตลอดเนาะ มันสิขึ้นตลอด เก็บบ่ทันมันสิยาว เห็นอยู่ในคลิป แม่นบ่ นี่หยังนี่ ไข่ผำบ่ ไข่ผำ 10 บาท บ่ เออ หอยอะไรนี่ เชอรี่สีทอง เชอรี่สีทอง มันกินผักขะแยงบ่ กินคู่ผัก บ่ คือเป็นตาแพงแท้ บ่ กินคู่อย่างคู่ผัก กินทุกอย่าง ผักอันนี้มันก็กินเนาะ กิน ผักตบชวา บ่ ผักน้ำทุกชนิดเลย ไข่ผำ โอ้ ครับ ยายฝาก อย่าให้เกินนะของเขา ถ้าเป็นของเฮานะไม่เป็นไร เกินได้เหรอ เออ ตัวเองเกินได้ เราต้องเป๊ะๆ ซื้อกินไม่หมด คดกิน ไม่กินเอง เอาส้มโลนึง ส้มละของข้อยส้ม อันนี้ 60 อ่ะ หน่อยเปิ้นบ่แยกขายบ่ บ่ บ่ ใส่นางใส่ไข่ แต่ว่าวันนี้มันไม่มีไข่ ไข่ ไม่มีไข่เนาะวันนี้นะ ที่เจ้าไปขายอยู่บ้านของผมอันมีไข่เนาะ ของผมอันบ้านเดือเจ้าก็ไปอยู่บ่ ไม่ได้ไป บ่ คนละคนเนาะ อันนี้เจ้า เฮ็ด เฮ็ด เฮ็ดจ้า มีคนละครึ่งพร้อมบ่เบ๊ะ บ่มีบ่ คิดว่ามี เฮ็ดเด้อจ้าพี่น้อง ของเขา ตระกูลเฮ็ดเลย เห็ดขาว เห็ดนางฟ้า สารพัดเห็ด ดอกงามๆ เลย ไม่ ดอกสวยๆ เลยจ้า เฮ้ย กำลังดี กำลัง ดักแด้ ดักแด้ บ่มีเวลาเว้า เออ เขาหลอนยาก เห็ดเมืองนอกเลย กระจาย กระจาย เราเอาออกมา มันสิคล้ายๆ คือเห็ดหลินจือเลยเนาะ แม่น เขาเรียกเห็ดอะไรเบะ มีเห็ดนางรม เห็ดนางรม 20 บาท จานละ 50 ค่ะ ฮะ เราไปคั่วใหม่ดิ เจ้าสิไปคั่วเนาะ คั่วอยู่แล้ว เขาคั่วแล้วเจ้าเอาไปเวฟ สุกเรียบร้อยแล้ว หรือว่าเจ้าอยากกินเย็นเจ้าก็งาบเลย 20 บาท ขอบคุณที่รับชมจ้า